อุ๋งอิ๋ง กระแสความดังไม่มีแผ่ว สื่อดังร่ายยาวแบบนี้ สื่อดังช่องใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง วัดปางกู่เนาะ ตำบลปางกู่นี่ล่ะ อำเภอปางกู่ จังหวัดศรีสะเกษ พี่น้องมิตรหมอแคน แฟนหมอลำอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ พี่น้องชาวศรีสะเกษของเฮา ไปให้กำลังใจกันหลายๆ ห่างจากบ้านหล้าน้อยอุ๋งอิ๋งประมาณ 70 โลได้เห็นจะได้เนาะพี่น้อง หันมาเว้าฮอดจอดถึงครับ ความเด่น ความดัง ความปัง กระแส ของหล้าน้อยอุ๋งอิ๋ง บ่มีจาง บ่มีหาย บ่มีแผ่ว เพจชื่อดังที่มีชื่อว่าข่าวลูกทุ่ง ได้ออกมาโพสต์ร่ายยาวแบบนี้ครับพี่น้อง ไม่น่าเชื่อก็ต้องเชื่อ เพราะสิ่งนี้เกิดขึ้นมาตลอดกับอีหล้าหมอลำมหัศจรรย์ อุ๋งอิ๋ง เพชรบ้านแพง ที่ได้รับความรัก เอ็นดู สนับสนุนจากพ่อแม่แฟนคลับแบบรัวๆ ทั้งมาลัยบนเวที มาลัยออนไลน์ นั้นไม่ต้องพูดถึง เพราะแฟนๆ จัดเต็มทุกงานจริงๆ แต่ที่สุดทึ่ง เป็นปรากฏการณ์พิเศษที่เกิดขึ้น คือไม่ว่างานไหน แค่อุ๋งอิ๋งเดินลงรถ ยังไม่ทันร้องเพลงขึ้นเวที ก็จะมีแฟนๆ มารอต้อนรับ ขอถ่ายรูป และให้ทิปเงินสดๆ กับมือเลย ได้ทั้งแบงค์ร้อย แบงค์พัน บางงานพ่อฮักแม่ฮัก ให้เป็นหมื่นเลยก็มี เรียกว่าแค่เจอตัวอุ๋งอิ๋ง แฟนๆ ก็ให้ทิปแล้ว ด้วยความรักกันเอง เสียงดี ร้องเพลงเพราะ ทำตัวบ้านๆ มีน้ำใจที่จะช่วยเหลือผู้อื่นเสมอ ทำให้แฟนๆ รักอุ๋งอิ๋งเหมือนลูกหลานคนหนึ่ง ที่ไม่ใช่หมอลำทุกคนจะเป็นแบบนี้ อุ๋งอิ๋งคือคนพิเศษจริงๆ เป็นภาพนี้แหละครับ ที่เพิ่นนำมาลงเนาะ นี่ แฟนคลับ FC นี่มามอบเงินให้สดๆ ตอนลงจากรถตู้ พี่น้องมิตรหมอแคน แฟนหมอลำ บ่ว่าหล้าน้อยอุ๋งอิ๋งสิไปทางใดก็ตามครับ แต่งตัวก็แบบบ้านๆ แบบนี้ครับนี่ เสื้อตัวละ 100 กว่าบาท หรือว่า 3 ตัว 100 ก็มี สำหรับหล้าน้อยอุ๋งอิ๋งบ่ได้พิถีพิถันกับเสื้อผ้าหน้าแพรมากมายครับ เสื้อผ้าบ่จำเป็นต้องราคาสูง ราคาหลักร้อย ตามร้านค้า ตามท้องตลาดทั่วๆ ไป นี่คือศิลปินที่มีความพิเศษ สมกับที่เพิ่นว่าหยังครับ เมื่อกี้ มีความพิเศษกว่าคนอื่น หรือว่าเป็นคนพิเศษจริงๆ ถึงได้รับแบบนี้ครับ มันบ่เคยปรากฏแบบนี้กับผู้ใดมาก่อน ยังบ่ทันเห็นครับ ในแวดวงการหมอลำ ที่สิมีศิลปินผู้หนึ่งผู้ใดนี่ ลงจากรถตู้มาได้รับเงินแบบหล้าน้อยอุ๋งอิ๋ง นี่คือหนึ่งเดียว หนึ่งเดียวในโลกก็ว่าได้ หนึ่งเดียวในวงการหมอลำก็ว่าได้ บ่ว่าจะเป็นมาลัยเงินสด ทิปเงินสด บ่ว่าจะเป็นออนไลน์ หล้าน้อยอุ๋งอิ๋ง เป็นศิลปิน ที่มีมาลัยในทุกๆมื้อ มื้อพิเศษก็สิได้เป็นพิเศษ แต่มาลัยบ่เคยขาดครับ ไปหม่องใดก็มีคนยื่นให้ บ่มีอับจน เว้าง่ายๆ บ่มีทุกข์ บ่มียาก เพราะได้รับความฮักความแพงจากมิตรหมอแคน แฟนหมอลำอย่างล้นหลาม ไปงานใดก็ตาม บ่ว่าจะเป็นบ้านเกิดเจ้าของ บ้านเกิดความเด่นความดังความปัง อย่างศรีสะเกษ ไปงานใดก็ตาม พี่น้องชาวศรีสะเกษก็ให้การต้อนรับ สมกับที่ครูสลาว่านั่นล่ะครับ ว่าให้เบิ่งคนเด่น เบิ่งคนดี เบิ่งคนดัง ให้เบิ่งบ้านเกิด แฟนคลับ FC เหนียวแน่น หล่าน้อยอุ๋งอิ๋งมีความเด่นความปังตั้งแต่บ้านครับ แล้วกระจายออกสู่ภายนอก บ่ได้ดังสู่ภายนอกแล้วกระจายเข้าบ้าน หล่าน้อยอุ๋งอิ๋งนี่เป็นตาฮักเป็นตาแพง ผู้ใดเห็นก็ฮัก ผู้ใดเห็นก็แพง ผู้ใดเห็นก็เกิดความสงสาร เกิดความฮักความเอ็นดู โดยน่าอัศจรรย์ ยังครองใจแฟนคลับ FC มากมาย และมีกระแสเพิ่มเติมขึ้นมาเรื่อยๆ งานหยังครับ บ่ว่าจะเป็นกิจกรรม มีการโหวต รายการต่างๆ นี่ต้องมีชื่อหล่าน้อยอุ๋งอิ๋งอยู่หนึ่งในนั้นครับ สิได้บ่ได้ก็ตาม แต่หล่าน้อยอุ๋งอิ๋งจะมีชื่อเข้าไปสิงอยู่ในหั้น เพราะด้วยความฮักความแพงของมิตรหมอแคนแฟนหมอลำนี่ล่ะ เสนอชื่อ เอาชื่อหล่าน้อยอุ๋งอิ๋งเข้าไป นั่นแสดงออกว่าหล่าน้อยอุ๋งอิ๋งกระแสบ่มีแผ่ว ดังอย่างเพจข่าวลูกทุ่งนี่ เพิ่นได้เอามาเว้าว่า เป็นผู้ที่น่าอัศจรรย์ คือคนพิเศษจริงๆ อย่าลืมอย่าพลาดครับ ใกล้เข้ามาเนาะพี่น้องเนาะ สำหรับบ้านงานหล่าน้อยอุ๋งอิ๋ง 30 ธันวาคมนี้ พี่น้องป้องปายอยู่ใกล้ก็อย่าลืมไปเบิ่งไปชมครับ ภาพยนตร์ปะทะหมอลำ ดูแลสุขภาพเด้อครับเด้อ ช่วงนี้ก็อากาศเปลี่ยนแปลง เดี๋ยวร้อนเดี๋ยวหนาว รักษาสุขภาพกันดีๆ เป็นกำลังใจให้ทหารหาญอยู่ชายแดนนำ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม